สำบายดี สำบายดีพี่น้อง สบายดีสุขุสุคน ก็สวัสดีจ้า เฮากำลังสิไปตลาดพี่น้อง ก่อนไปตลาดก็สิพาชมสวนซะก่อน หลังจากที่เฮ็ดไฟแล้วนี่พี่น้อง เฮ็ดไฟแล้ว กะงามเด้ เปิดกลางคืนน่ะแจ้งเบิดทีบเลย กะรู้สึกปลอดภัยขึ้นหลายพี่น้อง ว่ามัน ที่ผ่านมามันมืดเด้ อันนี้มันแจ้งแบบนี้ไฟคือสิบ่ แมงไม้ก็สิบ่เข้า แมงไม้นั่นหลายๆ เบิ่งดีกว่า มือเดียวก็เก็บแมงไม้เต็ม เป็นไฟโคม นี่จ้ะ เป็นโคมไฟพี่น้อง ไปตลาด ไปหาซื้อของกินใส่ตู้เย็นไว้ ตลาดกะบ่ไกลดอก บ้านติดกันนี่พี่น้อง ประมาณ 3 กิโล 3 กิโลได้ โคมไฟเราเปิดกลางคืนกะสว่างไสว ไปตลาดนำกันพี่น้อง ส่วนแมงต้นมะพร้าวกับ มื้อก่อนนางเอายาฉีดแมลงกอยใส่น้ำเทลงยอดมันแหละ มันแมงกินมัน หรือว่าด้วงอยากเจาะมัน ครบ 10 มื้อ อันนี้ก็ได้ นางเทวันที่ 30 เนาะ ประมาณวันที่ 10 นางจังสิมาเทรอบว่า 10 มื้อจังเทอีกรอบ เพราะสั้นก็บ่ฮอด 10 มื้อก็เทโลด ต้นไม้มันแข็งแฮงอยู่ จ้า โคมไฟ แน่นหรือยังคะ ว้าย ซับซิเดน ซับซิเดนจ้า ไปพี่น้องไปตลาดนำกัน ตลาดบ้านคันธาจารย์ เมืองไซภูทอง แขวงสะหวันนะเขตนั่นเองจ้า โคมไฟสวยป่ะพี่น้อง แนมมากับมีเสน่ห์เด้ พาพี่น้องไปตลาดนำกันเด้อจ้า มีอะไรกิน ปวกออกบ่อยู่บ้านนะ บ่ มีแต่บ้านเขาเจ้าออก บ้านเฮานะบ่ออก คิดว่าเพิ่นได้อยู่บ้านเฮา บ่เอา สิซื้อหยังไปกิน โอ้ย ยังคิดบ่ออกว่าสิกินหยัง อ๋อ เอาอะไรจ้าคนสวย เดี๋ยวไปชมวิวบ้านจัง ไปสิคะ เอาอะไร จักสิซื้อหยังมาเคย เอ้ย คิดบ่ออก แต่ว่าพวกนี้ก็มีเบิดในตู้นะ นาละมีตู้ฟิต ของกินน่ะมีบ่ถักมาซื่อๆ พอดีแล้ว เกี่ยวข้าวเลย เกี่ยวเลย เออ เกี่ยวหน้าตัวเห็นหน้าเยซูน่ะ อ๋อ ถั่วเด้อ ถั่วเด้อ ก็จะเห็ดตะโง่ก่อน มาเท่าไหร่นาง นาง มาเท่าไหร่ เอาช้อนเอานี่ให้นะนะ พริกแดง 5,000 มีอะไรน่ากินบ้างเนี่ย คือปีกไก่ไปไว้ทอดใช่ไหม โลเท่าปลาหมึกเนี่ย ปลาหมึกนะโล 140 กว่าตัวนี้ อะไรเอ่ย 20,000 เฮ้ย ไม่ได้กินผัดกะเพราปลาหมึกตัวละ อ่ะ ปลาหมึกโลหนึ่ง อันนี้จะกินกะเพราปลาหมึก ปรุงใส่น่องไก่แล้วนะ น่องไก่นั่นคือว่า 100 อันนั้นปีก ปีกมันนี่แหละ ปีก ให้ราคาเดียวกันก็เนาะ เอาไว้ทอดกิน เอาเบิ้ลนี่เนาะ 150 ผักลาว 20 ตลาด ซื้อข้าว ตลาดเงียบ พักเดี๋ยวพักยังบอก พระจ้า บรรยากาศเหมือนฝนจะมา ฝนบ่ตกดอกจ้ะ ได้กล้วย ได้กล้วย ได้ข้าวต้มตัด แนวกิน ขนมหวาน กินหลังข้าว เนี่ย ปาท่องโก๋ ปีกไก่ไปใส่ตู้เย็นไว้กินกับตำบักหุ่ง ทอดกับตำบักหุ่งพี่น้อง ปลาหมึก ได้ส่ำนี้แหละจ้า อันนี้ก็นี่ 260 260 270 280 290 300 340 350 360 370 380 390 ทั้งเบิดนี่ 390 บาทจ้า ถึงบ้านเราแล้ว แวะซื้อน้ำสองตุก ซื้อนม แล้วก็ซื้อปุ๋ยมาใส่ต้นมะพร้าว ต้นมะพร้าวมันเหลืองแล้วพี่น้อง บ่ได้กินปุ๋ย ซื้อปุ๋ยมาใส่ อดีกา ถุงละ 25 บาท 125 บาท เบิด 300 ไปซื้อของในร้านค้านี่เบิด 200 กว่าบาท น้ำสองตุก อันนี้ยังบ่ถมแล้ว ถมให้มันแล้วก่อน นี่แหละ ว่าสิมาแต่ตลาด จะสิถมให้มันแล้วนี่พี่น้อง เหลือน้อยเอง ซื้อของมาไว้กิน มาแล้วเลยหิว ได้ปลาหมึก ได้ไก่ ติดไว้พี่น้อง คันบ่ทันได้แกะนางกะสิผิดจังซี่เด้ บัดแกะแล้วนางกะสิเป็นถุง เป็นถุง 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 ส่วนปลาหมึกนี่พัด แบ่งพัดแล้วกะสิเป็นถุง ถุงส่ำเห็ดคาบหนึ่งหั่นนะ นี่เราจะเอาไปฟิตไว้นะคะ นี่ก็ไปใส่ตู้เย็นไว้ กะสิมีขี้ดินปนเนี่ยจักหน่อยอยู่พี่น้อง เพราะว่าเฮาก่นขี้ดินขึ้นมาเด้อ แต่ว่าเดี๋ยวฝนตกห่ำมันกะสิละลาย ละลาย ถ้าฝนตกห่ำมันกะสิเอาน้ำสีดเด้อ น้ำสีดขี้ดินมันละลาย แถวนี้นะถมหินหนา มหินนาแถวนี้นะพี่น้อง สิฝากบรรยากาศไว้ส่ำนี้ก่อนเด้อจ้าพี่น้องจ้า ถมหินแล้วไปหาเฮ็ดอยู่เฮ็ดกินกัน หนาอีหลีหินแถวนี้ เดี๋ยวไว้แบ่งไปใส่หนานผักอยู่ เดี๋ยวว่าสิกวาดไปใส่หนานผักอยู่ โอเคพี่น้อง ฝากบรรยากาศไว้ส่ำนี้เด้อ ขอบคุณทุกคนที่ยังติดตาม